si baile vekule ole he kan sha tangin tu lai chu classic word lak lai nia february tha chanve kan han pel to ama ro chu vur latla du me me ya chu wangin tun kho vo lai chuanin thil ti tak tak theite ni lo wang bukin mani aizol december tha chhovela karon ho lai te kha kan lo thlir hawanga aizol hun sang sanga kan vlog kwal ve na te karon ti lang don ani Oh hey, Sydney eng moi anti chu ania tuna hian khatla lampang kan ina changa langthei he ta khatla south biak in le khatla east biak in na langboka khatla biak in pangai chunga khian omboka lian pui khinia tichuanin kan zoom chinanga hei khatla biak in po dinglur meya tichuan hnuai lama khuan east le south biak in omani hei hi nia classic lai mizoram moi ka ti mem na chu chiao chhum sa sore ek tlang ani a e dilai hi re ek tlang sang lai kan valon na chin lampang kha ni ama ro chu he aizol lampang kha a thlir vak lawa thlang lampang zo kha kan thlir chi na ti chuan so sore ek khwali ai long khwa te ni a no pan lai changa kan thlir re ga nia ke ni chu he lam south lampang kuli kon le mission bank lama thang lian hi kan nia khu dai khu mi greenhouse sak ni om tak nia khu pui chir chir le mei an eizon na mitai matak te nei ani nge yang ti chuan thlasik moi ka ti mem na chukhu chiao chhum om khu ni khu khu hei hian kalunga len chhin ani awa han moi tak ti khwan tlang kara kor ruama chiao chhum hi a in dap chhin ati hianin ni tlang sang tel tela re te tela tukin ka tholim ka chuan he ta lai mission veng le khatla in ri na kor zong zong hi lai hian in dap chho vek ani tuna chuan khun tlem deuh to a ole he signe eng moi le thyang tak mai han hu chu ri ru po himin ma ni po kan har wak me ya eng po ni sele he jing lama cho te kan e ya thil ti tu tul tul te in lama kan ti fel nu in waina hian in thil poi mo de me ya ka chan nu hun rei tak hu to lo mi mi nen kan in mu do na te chuan chu na thul pale ta te thil in kan kal don ani chu mi ma chuan he tu na kan hu ang hian an ma ni dor pu ma le adidas dor zar ko te mi ya khan kan som phenga kan shat fur ka ringa chan mari thendon ania ti chuan he achung lama office a kan luta ani han phone lo be meka okay o ti han mi office a coffee te kan in zo in andor achung zok kan han kala he puma ania heti lampang he collection ten nei cha em em he kan han enqual du ne ka ni a chak lama khan me chaun e khai he me che collection a hian ka du zong nal tak tak ka mutlat maya eng poni se le he an moin collection a cha in adora thok te pon fela an nau te nen te mi mi nen te tha te kan han lawa tu na chuan an ma ni dor hnuai tu na pu ma hnuai che a adidas an ma ni dor thawa kan chuk khale ani he an collection te atamin an alhlom em em a khovel hun sang sanga tun season an nei zel ang kha aizol khupui chunga ngei le thein oma rem chang em em a tin hetlama hian adidas original section omboka tin apandu tan zarkot wanglai ni opposite ta an omani ti chuanin an ma ni an collection ten nei chhapoka an ma ni po hin lo pan ve chur chur don ya ti kha chenhem ngai takin kan soi lang ve shim shim bokani ole tuna chuan he dor kan chwa sananga kan kalna tur thul palet lampang panin kan kal dona ke po he ka du zo tak ka khai chuak khat mai ka hlim hle ni veina hian ole tuna chuan hei zarkot hotel regency opposite a lalbuai shopping complex chungber kan pan chhodona tuna hian hei ador chung kan lu chandon mek ani ole ti chuan a chungbera khian kan soyang khan thul palet a oma ani hian ei tur le in tur tui tak tak ten neya waina hian kalakal ngai lo wangin kan try dona anuam don hle mai hei ไปทำตัวที่ป้อนเราในนี่มั้งไปวันไหนนั่นเวให้ลายบุตรเฮเออันนี้ข้าอันไหนนั่นดิเฮียนเถอะไปแห่งที่นั่นเออโอ้จ้าเงี้ยเถอะชิลดินวันไหนนั่นเวพี่ของเกย์ลายบุตรเท่าที่นั่นตุ๊กจวนเที่ยงคืนไอ้ดอนไอ้กระชานุเฮียนเออ
นิ่งชายดูนสร้างในเบลขาเราหนึ่งชิมชิมอ่ะอันนั้นลุดตุกินดอร์เฮอันเตะตู้ตีสักเจ้าเงี้ยนั่นลุดตุกโอเล่กันห่วงคันอันนี้ตู้เฮนุลาอมอมินมินเลวกรีตาตู้นัดชวนจะส่งอ่ะมินช่วยลูตาเกย์เพจตู้เฮก็ไปขัดกันนานเนี่ยมวยก็ตีเอ๊ะเมม่าอ่ะคัลเลอร์เต็นทั้งที่อ่ะมาติ๊กทิ้งมวยตักอันเหล่ามังอ่ะจินไลท์อันลูใช่เอ๊ะเมม่าอันดอกการเลชุดเลี้ยงเตะอันดีไซน์นั่นเดลเล่บอกอ่ะจินอันดอกการที่พออินคาร์เองเออเซฟลูตุกเราอ่ะมันตกเลยอ่ะจินเฮลามาวิวันเราเนี่ยใช่เอ๊ะเมม่าไอ้ zol ขดสักเลงเอะชัวร์แล้วมาลังรุยอะจินคิดละมาลายปุยตั้งเตะอะลังบกอะติดชวนอัศงมวยเล่นน้ำอังเงินอันไอตัวเตะตัวเอ็มตัวน่ะกันเอ็นซุนซมังอะออเดอร์เด็กกันหันเปงอะกันเอ็นซุนซมเซลโดนเนี่ยโอ้โหให้มันจีบทันนี่คันนี้เซมว่าที่ดูเก่งเคจูกับปุชิโน่นี่ไหมคันละคำเราเดียวกูฟินเด็ดสันเปียวสกัดจากเร็วทะเลไม่เอาเราหอมหัวไอ้ซอยคือลองจังขังตัวตัวชนะยูจูจูหรอเฮ้ยเฮ้ยเงี้ยสันเปียวสันเปียวเลยจิกันใช่ไหมค่ะเอ๊ะพร้อมจะสู้วันอะไรเว้ยเฮ้ยเราเป็ดเดือดชิมๆมันดีมั้วออเดอร์เลยบีฟสิบสองเอ้ thank you อันนั้นเป็ดเลี้ยงเอ้กันไปลองเด้อโอเล่เฮ้ยฟิวหนัวเอ็มเอ็มอ่ะปอนละมาฟิวหนัวมาชุดนัดเด็กกันหันทางอ่ะติดชวนกันไอตัวที่พอเราเซ็งกิมจนะอันโมโมฮิตุยเอ็มเอ็มอ่ะดินสันเปียวพอฮีไอโซลก็ห่วงอ่ะก็ไปขัดเอ็นานี่เฮ้ยตุยเอ็มเอ็มอ่ะก็กลเลหุ่นชวนเฮงเฮาฮีก็ลำเลียงเด็กก็เล่าตีนี่ดินอันบีฟชิปส์พอตุยเล่ไหมตัวนายฮันเฮ้ยตุยติดตะกินกันเชียนดูนินกันหันเอเจนันนี่มีจังหวะกันล้อมเล่ไม่ให้อดอร์ทูลเปล่าเต้ไอตัวตุยตักตักเตลี่อธมนดอร์เตปอเราอินชัลจูเซติคันดูสักมาสางเบิร์กันหลานนี่จวนให้มีดอร์จึงอินก็หัวเพียกันเวงลำปังอ่ะตัวนัดจวนคว้าเลือดไหลเดือดตัวอ่ะยันอินาฮยันให้กัจฉันเต้กันเอาปันไล่อ่ะที่ไม่ละตัวมาเกจีพีกันอินมันสาวไล่เวล่ะกัจฉันชาวีเอลี่เล่ดิ้งปุยเตอูนาวเตเนนันรนเลียงโดนะตูน่าฮันเฮอันรนเลียงอ่ะท่าเตอันหัวโดนะกันหันละวะที่ฮันอันนี้อินมินหัวสันเวเลฮันคิติไลทักทิงเจย์กอนเจย์อังจีค่ะกันหันเอ็นเวลูกก็เฮนอปังเฟลตักเตเลโรเฟลตักเตเนนท่าเตกันหันล้านี่เฮฮีกันน้าวเองเตเนียอันนี้โปกันหันช่วยสวากเฮท่าเนี่ยเฮไหมI'm gonna go to the bathroom.
โอ้กูถ่านอุปังเฟลตักตักเตะกันชินเลวันชินตู่ติดซุ่งหากันลอนเละไหมโอ้เลตัวน่าชวนเฮกชานูมาชันนี่เลมีมีแต่เนียนโจสับรองบิลดิ้งอ่ะกันเอาดอร์บลูมเพอร์ฟิวมช็อปอ่ะกันฮันลูดอนะเพอร์ฟิวมดอร์อ่ะตัวน่าเฮียนเฮโจสับรองบิลดิ้งจุลุชวินกันเอาดอร์กันฮันปันเมกันนี่ทีฮันกันเอาดอร์ชวัดสนินอินซุงละมาโจเตเวตูรินอารูฟท็อปละมากันเช่าดอนเฮกันเช่ากงอ่ะกัจฉันดูเตนูปาอันซุงกวนเรามาวางินกัจฉันเตเนียนกันอินเบลชาติร์เวลูกันนี่เอ๊กัลกัตตากรมไล่กัจฉันเตเวทูโออินเบียลอินเบียลมีมีเนี่ยโมเอติดัสปูมาเนตูเฮมาชนีอันปาจุโมวีเอล่าไซคับช่างอาฟปาดูปุ๋ยอาปาจุโมโอโอโอปุ่มิงอ่ะโอโอ้เล่ห์มีฟลอร์จังฮันตัวนัดชวนอินซุงเบอร์รูฟท็อปละมาโจเตียมิวสิกต่างไอทัตูรินกันเซาเวเลตัวโดนะโอ้ยอ่ะมวยทุกคนนี่จะจังฮันวิวฮีเอ็นเตียบักอินเวลส่งส่งเนียนควันที่รอเหมือนตุ๊บโอ้เฮ้ยตาเฮ้ยกันมีเจ้ามาเดินลาร์ลุดตุ๊บไหมอ่างไงกันมาทุ๊บไหมอ่ะกันวันวานในตะกันวันล้อมอ่างไงอมรีดอนเนี่ยไม่โซล่ะถ้าขัดเบี้ยสุดก็ละอมเออเฮ้ยอัตกาเพื่อจ้าดิเล่าเฉลี่ยจ้าละกันวันล้อมตะกันหูจะเฮ้ยจ้ามุมไปยังสุกเลยโดนอ่ะจะอดสุกแล้วเอออันนี้มาคันนี้สายตาด้วยรอผมลุกตุกันช่างลุกตุกเจเนียโอ้รวมถึงคริสต์มาสหรอกบ้างรอบายโอ้เฮ้ยหุ่นปุยไล่เนี่ยกันหัวหันเทมินกระนั้นช่างหุ่นติดไล่เดียวโตมาเสียกันน้ำมันรวมตักเตะไอโซลาเราออกมาเฮ้ยจบวาร์ทกินกันหันเอเฮ้ยกันชันวันใจเลยอาร์เรสต์โปกันหันหัวอาทินจันอินฮันอาร์บอบเฮมินด้วยตักเจ้าม้อยเฮาสยามจูกันไอโบกะติดชวนเฮ้ยมันรวมตักเลวิวรวมตักกันกะลารวมกันติดเลยชันชาติเนนทินเฮ้ยทัวริสต์โปน้ำน้อยเมียเฮลายหุ่นเฮ้ยวิวเตมัวยามินอันปันนั่นเสียนี่โอเล่ตัวนัดชวนหัวลำไส้กันหันเรลโดนตาอะเฮต้าเฮียนอโมเสเลโซปาร์ตินบอร์ดิ้งสกูลันอมพุยชินันชันเชมเอ็มจักรพัลเลสมูเอลเตตินอุวารันุเลปาอาร์เอสเลวันไส้ตินเอ็นคลาเตกันหันลาฮวาติชวนเฮไลมุนซูชวสันไส้กันเรลโดนตาเนี่ยโอเล่เวน่ากันวิดีโอเต็มเล่าคลิปสักเล่วางินกันล้อมเอ็มเอ็มอะ next วิดีโอกินหุเล่ทวายโดนเนียเวน่าตันชวนนิมันนัวมังชามุตุยเล่เฟกพอดุเล่